또 문제를 맞춰주셨기 때문에 청취자 보너스 퀴즈는 조금 한번 저희가 생각해 볼게요. 그렇습니다. 네, 기대해 주시면서 자, 89.1 KBS 쿨 FM 슈퍼주니어의 키스더라디오에서 드리는 선물 소개해 드리도록 하겠습니다. 헬프콜 청소년 전화 1388에서 디지털 카메라. 어서 음악 소리 들리지 않나요? 네, 어디서 들리는? 네, 어디서? 꺼져. 하지 말아요. 무슨 소리였어요? 헤드폰에서 깜짝이야. 음악 소리가 들려 귀신인 줄 알았습니다. 닭살 돋았어요, 진짜로. 네, 뭐 어디까지 했죠? 상품 소개해드리면 됩니다. 네, 처음부터 하죠. 제가 첫 줄 소개했습니다. 아, 그래요? 예. 대원 미디어에서 그림